గైస్ ఆలు వాటర్ ఫాల్స్ వెళ్తున్నాం రండి అలాగే ఎంజాయ్ చేస్తాం మీకు చూపిస్తాను పాచిపెంట ఈశ్వరుడు గుడి కొంచెం ముందుకెళ్తే పాచిపెంట డ్యామ్ ఉంటుంది పాచిపెంట డ్యామ్ చూడడానికి చాలా అందంగా ఉంటుంది ఇందులో ఫిషెస్ కూడా చాలా ఎక్కువ ఉంటాయి ఈ డ్యామ్ చాలా లోతుగా ఉంటుంది ఇలాంటి బోర్డు కూడా ఎక్కొచ్చు ఇక్కడ నుంచి ఆ కొండ మీదకి నడాలి చాలా దూరం ఎలా చూపిస్తాను రండి ఇదంతా వాటర్ ఉండేది ఇప్పుడు సమ్మర్ కదా లేదు ఇంకో కొంచెం పైకి నడిస్తే అక్కడ వాటర్ ఫాల్స్ ఉంటుంది పదండి నడుద్దాం ఇదంతా దారి చూడండి బాగుంది మనం వాటర్ ఫాల్స్ దగ్గరికి వచ్చాం ఫాల్స్ చూడండి మా అమ్మలాగా చాలా అందంగా ఉంది కదా అలా పెద్ద వాటర్ ఫాల్స్ నాకు చూడగానే భయం వేసింది ఇక్కడ చాలా రాళ్ళు ఉన్నాయి ఆ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలంటే దాటుకొని వెళ్ళాలి మీకు నచ్చితే లైక్ చేయండి సబ్స్క్రైబ్ చేయండి